అందరికీ నమస్కారం అండి. సినిమా ఎలా ఉందో విజయ్ గారు చెప్పేశారు. సినిమా ఎలా తీసామో నాన్న, అక్క చెప్పేశారు. సో ఐ వాంట్ టు థ్యాంక్ వెరీ ఇంపార్టెంట్ పీపుల్ టుడే. ఫస్ట్లీ శ్రీధర్ సార్, మధుర శ్రీధర్ సార్, యాష్ రంగినేని సార్, సురేష్ బాబు సార్ అండ్ వెంకట్ సిద్ధారెడ్డి సార్. నాకు ఊహ తెలిసినప్పటి నుంచి ఒకటే కల, యాక్టర్ అవ్వాలని. అండ్ ఇట్ ఈస్ ట్రూ టుడే బికాస్ ఆఫ్ దీస్ 4 పీపుల్. And mainly, Mahendra sir, you took Shivatmika away from me and you made me Dorsani. Thank you, sir. I will forever be honored for this character. I don't think I will ever get a better role. I really don't. And Sunny sir, I love you, your family. You did a fantastic job and you have a bright future. Prashant Vihari sir, మేమందరం కాన్ఫిడెంట్గా మా సినిమాని మ్యూజికల్ అంటున్నాం and that's only because of him. He's, like Shivani said, the soul to the movie. All our cast members, ma Doragaru, my real father, Vinay sir, it was a pleasure working with you. Anurag garu, and our boys, you three, oh my God, Chimpe saru, I'm so proud of you. And I hope I'm not missing anyone. My direction department, my boys, what? Camera assistants, everyone, I love you guys. Me anta hard work mem evarum cheyaledu. Really, this team is family to me. And ధీరజ్ 3 AM ఐస్ క్రీమ్ అడిగితే ఇస్తాడు. ఏం అడిగినా నిజంగా దొరసానిలాగా నన్ను చూసుకున్నందుకు ఐ హ్యావ్ టు థ్యాంక్ యూ. శరణ్య ప్రదీప్, షీఈ్ నాట్ హియర్ టుడే, మై దాసి. ఐ లవ్ యూ గర్ల్. అండ్ ప్రియా మ్యామ్, సన్నీ, దీస్ 2 women, అక్క ఇందాక అన్నట్టు నా లైఫ్లో నేను ఎప్పుడు ఒంటరిగా లేను. ద ఓన్లీ రీజన్ ఐ మేనేజ్డ్ ఆర్ ఐ సర్వైవ్డ్ దట్ ఎక్స్పీరియన్స్ వాజ్ బికాస్ ఆఫ్ దెమ్. To the lovely Devarkondas, to Madhavi auntie, to Govardhan uncle, to Vijay, you too, I love you guys. You guys are family. And mummy, daddy and akka, I'm 19. నేను స్కూల్ మానేసి సినిమా చేస్తానంటే ఒక్క సెకండ్ కూడా అడగకుండా గో లివ్ యువర్ డ్రీమ్ అని they've been the biggest support. I'm nothing without you guys. Absolutely nothing. And mukyanga, there aren't a few people here with me today. Thanks. To share this happiness. Nanamma and Amama, we miss you guys. And very importantly, ma Mamaya, Murli Mama. We lost him in 2017. ఆయన నాకంటే మేబీ మమ్మీ డాడీ కంటే ఎక్కువ కూడా హీ డ్రీమ్డ్ దిస్ ఫర్ మీ. ఏ సినిమా చూసినా, ఏ యాక్టర్ చూసినా, షీఈ్ నథింగ్ ఇన్ ఫ్రంట్ ఆఫ్ యూ, యు ఆర్ అమేజింగ్. ఎవరైనా అడిగి నువ్వేం చేస్తుంటావంటే నేనేం చేస్తున్నానో చెప్పేవారు కాదు. షీఈ్ గోయింగ్ టు బి అన్ యాక్ట్రెస్ అనేవారు. వెర్ ఎవర్ యు ఆర్ మామ్స్, ఐ హోప్ యు సీయింగ్ దిస్. ఐ మేడ్ ఇట్. And finally, Anand, I love you. It has been an absolute pleasure working with you. Inkevaru Raju ga cheyaleru asala. There is no chance. He's the only Raju out there. And మా టీం అందరికీ, ఇక్కడికి వచ్చిన వాళ్ళందరికీ, టు తరుణ్ భాస్కర్ గారు, టు రాజ్ కందుకూరి గారు, టు సి కళ్యాణ్ అంకుల్, ఐ లవ్ యూ. సో మెనీ లవ్ యూస్ అండ్ సో మెనీ థ్యాంక్ యూస్. అందరికీ చాలా థ్యాంక్స్. మా సినిమా విషయానికి వస్తే, వీ మేడ్ అ ప్యూర్ ఆనెస్ట్ లవ్ స్టోరీ అండ్ దట్ విల్ ప్రాబబ్లీ టేక్ యూ బ్యాక్ టు ది 80s. July 12th తప్పకుండా చూడండి. మా ఫ్యామిలీని 30 ఏళ్ళగా ఎలా ప్రేమిస్తూ ఆదరిస్తూ ఉన్నారో, నన్ను అండ్ మై డార్లింగ్ శివానీని అలాగే ఆదరిస్తూ ప్రేమిస్తారని కోరుకుంటూ సెలవు తీసుకుంటాను. థ్యాంక్ యూ సో మచ్.